సౌండ్స్ ఎక్కడ వస్తున్నాయి మ్యూట్ చేసుకో సో yesterday class we will tell about peripatus general characters okay structure of the peripatus today a class about discuss about peripatus affinities so peripatus affinities gurinchi today class lo manam I have to discuss about so ikkada peripatus anedi meek already you know yesterday your structure anedi meek already cheppanu so cheppanu kada so deentlo entante सो इंदो पेरिपेटस अने सो आल क्यार्टर्स अंत अनलीड क्यार्टर्स अट्रपोड क्यार्टर्स अने चूडमने जरिए सो सो दट्स वै यू विल अफिनिटीज ऑफ दि पेरिपेटस ओके सो पेरिपेटस इज द सेपरेट फाइलम इज द ओनाइकोफोर सो ओनाइकोफोर हैज बीन एक्सटिंक्शन सिंस द कैम्ब्रियन पीरियड सो विदाउट मच चेंज इन द एनिमल्स सो कैम्ब्रियन पीरियड्स लो इवी ओनाइकोफोर एनिमल्स अनेटिवी उंडडम अनेदि जरिगिंदन्नमाट सो आल स्पीसीस ऑफ दिस ग्रूप वर इंक्लूडिंग इन अ सिंगल जीनस पेरिपेटस फॉर अ लॉन्ग टाइम सो ई ओनाइकोफोर फाइलम लो मनकि एंटंटे सिंगल एनिमल सो पेरिपेटस एनिमल्स अनेदि सिंगल अनेवि एक्कुवगा उंडडम अनेदि जरिगिंदन्नमाट So now there are about 65 species which are kept in 12 genera under two families. So ikkada entante 12 genera under the two families anedi ee peripatus animals lo manaku kanipistund anamata. Okay. So okay. So ओनाइकोफोर has been in extinction since the Cambrian period without much change in the animals. All species of this group were included in a single genus Peripatus for a long time. So now there are about 65 species which are kept in 12 genera under the families. So ikkada 12 genera ante 65 families Peripatus families in the ओनाइकोफोर phylum lo manam observe cheskovachu. So Peripatus was first discovered by Geidling in May 1825. So in 1825 lo Geidling ana scientist peripatus ni first time discover cheyadam anedi jarigindi. So he thought it to be a molluscan. So idi molluscan mans ani cheppesi mollusca lo pettadam anedi chendindannamata. So because of its soft body and sluggish movement. So idi chuddaniki ela untundi soft body lo sluggish movement lo undadam valla. So deenni teeskelli manam ekkada pettadante molluscan mans lo pettadam jarigindi. So but mostly In 1874, observed the tracheal system in these animals and considered them the them as arthropods. So, but mostly in 1874, lo, remaining scientists they observed mostly in 1920 scientists too they observed the tracheal system. So, tracheal system in these animals and considered them the arthropods. If tracheal system unnadam valla. దీని తీసుకెళ్లి ఎక్కడ పెట్టడం జరిగింది ఆర్థ్రోపోడ్ అనిమల్స్ లో పెట్టడం జరిగింది సో పెరిపేటస్ హస్ బోత్ అన్లీడ్ అండ్ యాజ్ వెల్ యాజ్ ఆర్థ్రోపోడ్ క్యారెక్టర్స్ పెరిపేటస్ లో అన్లీడ్ క్యారెక్టర్స్ ఉన్నాయి అలాగే యాజ్ వెల్ యాజ్ ఆర్థ్రోపోడ్ క్యారెక్టర్స్ అనేది బిసైడ్స్ ద సమ్ స్పెషల్ క్యారెక్టర్స్ సో ఇవి కాకుండా సమ్ స్పెషల్ క్యారెక్టర్స్ పెరిపేటస్ లో క్లియర్ గా అబ్జర్వ్ చేయడం వల్ల సో దిస్ ఫైలం ఓనాకోఫోర్ హస్ బీన్ డిస్క్రైబ్డ్ ద మిస్సింగ్ లింక్ సో దీని मिसिंग लिंक अंटे अनलीडा की आर्थ्रोपोडा की मिडिल लो मिसिंग अंटे लिंक्ड लिंक गा ई ओनाइकोफोर फाइलम नी इंट्रोड्यूस चेसी अंदुलो पेरिपेटस नी पेट्टडम जरिगिंदन्नमाट सो बिटवीन द टू फाइलम्स रेंडिटिकी ई एक टू फाइलम्स मध्यलो मिडिल लो ई पेरिपेटस नी उंचडम जरिगिंदन्नमाट सो एलियर दिस फाइलम वाज कंसिडर्ड एज ए क्लास इन आर्थ्रोपोडस सो फर्स्ट साइंटिस्ट मात्रम సాఫ్ట్ నేచర్ లో ఉందని చెప్పి మొలస్కా ఫైలం లో పెట్టడం జరిగింది ఆఫ్టర్ దట్ ట్రాకియల్ సిస్టమ్ అంటే రెస్పిరేటరీ సిస్టమ్ అయినటువంటి ట్రాకియల్ సిస్టమ్ ఉండడం వల్ల దీస్ అనిమల్స్ ఆర్ ద ఆర్థ్రోపోడ్ అనిమల్స్ అని చెప్పి ఆర్థ్రోపోడల్లో పెట్టడం జరిగింది సో ఆఫ్టర్ దట్ దే కన్ అన్లీడ్ క్యారెక్టర్ సమ్ వాట్ సీన్ ఇన్ ద సమ్ సైంటిస్ట్ సో దీస్ ద అన్లీడ్ అనిమల్స్ అనేసి చెప్పడం జరిగింది సో ఆఫ్టర్ దట్ ఫైనలైజ్ గా ఓనాఇకోఫోర్ అండ్ వన్స్ ఫైలం ఇస్ డివైడెడ్ విత్ టు ओनाइकोफोर पाइलम्स सो दीज आर दि लिंक्ड इन द आर्थ्रोपोड एनिमल्स अंड अन्लीड एनिमल्स की टू पाइलम्स की मध्य लिंक्ड गा ओनाइकोफोर एनिमल सो अंदर पेरिपेटस उंचडम जरिगिंदन्नमाट ओके सो बट नाउ इट इज ट्रीटेड एज ए सेपरेट फाइलम अंडर माइनर फाइला सो माइनर फाइला ओनाइकोफोर अनेदी जॉइन चेसी
అందులో ఈ పెరిపేటస్ ని సెపరేట్ చేయడం అనేది జరిగింది అన్నమాట ఓకే సో దట్ ఇస్ ద ఇంట్రడక్షన్ ఆఫ్ ది అఫినిటీస్ ఇన్ ద పెరిపేటస్ సో ఈ పెరిపేటస్ అనిమల్స్ ని మనం టోటల్ గా అబ్జర్వ్ చేసుకొని చూసుకున్నప్పుడు సో ఆల్్రెడీ చెప్పాను మీకు ఆల్్రెడీ క్యారెక్టర్స్ ఉంటాయి ఆ ద సేమ్ టైం మాత్రమే కూడా క్యారెక్టర్స్ ఉంటాయి సమ్ వాట్ లిటిల్ బిట్ ఆఫ్ ది మొలస్కన్ క్యారెక్టర్స్ ఉంటాయి సో ఓవరాల్ గా ఈ 3 క్యారెక్టర్స్ అంటే 3 పైలమ్స్ యొక్క క్యారెక్టర్స్ కాకుండా సెపరేట్ గా ఒక సమ్ స్పెషల్ క్యారెక్టర్స్ ఇన్ సీన్ ద పెరిపేటస్ అనిమల్స్ దట్ ఇస్ ద స్పెషల్ సో దట్ ఇస్ ద చేంజ్ విత్ ది సీ దీంట్లో ఫస్ట్ మనం చూసుకున్నప్పుడు అన్లిటెడ్ క్యారెక్టర్స్ ఏమేమి ఉన్నాయో సో ఒకసారి పెరిపేటస్ అనిమల్ లో మనం క్లియర్ గా చూసుకుందాం సో హోమోనోమస్ టైప్ ఆఫ్ సెగ్మెంటేషన్ ఇస్ ప్రెసెంట్ బోత్ ఇన్ పెరిపేటస్ అండ్ ఇన్ అన్లిడ్స్ హోమోనోమస్ అంటే సెగ్మెంటేషన్ అనేది డిఫరెంట్ సెగ్మెంటేషన్ క్లియర్ గా అబ్జర్వ్ చేయడం వల్ల సో దీని ఇది అన్లిడర్ లో కనిపిస్తుంది పెరిపేటస్ లో కనిపించడం వల్ల దీని అన్లిడర్ లో పెట్టడం జరిగింది అనమాట సో ఇట్ మీన్స్ ఆల్ ద సెగ్మెంట్స్ బిహైండ్ ద హెడ్ ఆర్ లైక్ ఆర్ నాట్ డిఫరెన్షియేటెడ్ ఇన్ టు వేరియస్ రీజన్స్ అంటే సెగ్మెంటేషన్ అనేది హెడ్ అనే కాకుండా రిమైనింగ్ పార్ట్స్ లెవెల్ డిఫరెన్షియేషన్ లేకుండా వేరియస్ రీజన్స్ లో ఇది టోటల్ గా సెగ్మెంటేషన్ అనేది క్లియర్ గా కనిపించడం వల్ల దిస్ ద అన్లిడర్ అనిమల్స్ అని చెప్పేసి సో దీన్ని అన్లిడర్లో పెట్టడం జరిగింది అనమాట ఓకే నెక్స్ట్ వర్మిఫార్మ్ బాడీ వన్ మినిట్ ఓకే సో వర్మి కల్చర్ మీకు ఆల్రెడీ యూ నో వర్మి ఫామ్ అంటే ఏంటి ఎర్త్ వర్మ్స్ యూజ్ చేసుకొని వర్మికల్చర్తో మనకు ఒక ఆర్టిఫిషియల్ కాకుండా న్యాచురల్ గా ఉన్నటువంటి మ్యాన్యూర్ని మనం కంపోజ్ చేసుకునేది వర్మి ఫామ్ అనమాట సో బాడీ అనేది వర్మి స్ట్రక్చర్ లో బోత్ ద పైలమ్స్ అంటే చిన్న సైజు పురుగు లాగా ఎలా ఉంటుందో వర్మి షేప్ లో ఈ యొక్క పెరిపేటస్ అనిమల్ కూడా లైక్ దట్ టైప్ ఆఫ్ సో నెక్స్ట్ బాడీ వాల్ ఈస్ డర్మో మస్క్యులర్ ఇన్ బోత్ ద పైలమ్ సో అన్లిడాలోనూ పెరిపేటస్ లోను డర్మో మస్క్యులర్ బాడీ అనేది స్ట్రక్చర్ లో ఉంటుంది సో అలాగే డర్మిస్ అనేది మస్క్యులర్ లేయర్స్ ని ఉంటుంది సో మస్క్యులర్ లేయర్స్ తో కంపోజ్ చేసినటువంటి డర్మిస్ అనేది మనకి అక్కడ క్లియర్ గా కనిపిస్తుంది అనమాట సో క్యూటికల్ ఈస్ థిన్ సో క్యూటికల్ అనేది చాలా థిన్ గా థిన్ సైజ్ లో ఉండి అలా ఫ్లెక్సిబుల్ గా కనిపిస్తుంది అండ్ సెక్రెటెడ్ బై ది ఎపిడర్మిస్ సో సెక్రెషన్ లో ఎపిడర్మిస్ అనేది ఫామ్ చేసుకుంటుంది ఓకే సో ఎపిడర్మిస్ సో క్యూటికల్ ఈజ్ నాట్ ఇన్ ద ఫార్మ్ ఆఫ్ ప్లేట్ విచ్ షోస్ ఆర్టికులేషన్ యాజ్ ఇన్ ఆర్థ్రోపోడ్స్ సో క్యూటికల్స్ అనేది థిన్ గా ఉండి ఫ్లెక్సిబుల్ గా ఉండి సెక్రెటెడ్ విత్ ది ఎపిడర్మిస్ నుంచి సెక్రెషన్ అవుతుంది సో క్యూటికల్ ఈజ్ నాట్ ఇన్ ద ఫార్మ్ ఆఫ్ ప్లేట్స్ విత్ షో ఆర్టికులేషన్స్ యాజ్ ఇన్ ఆర్థ్రోపోడ్స్ ఆర్థ్రోపోడ్స్ లో కనిపిస్తుంది సో నెక్స్ట్ వచ్చి ద లెగ్స్ ఆఫ్ పెరిపేటస్ రిజెంబల్స్ ద పారాపోడియా పన్విలిడ్స్ ఇన్ ద స్ట్రక్చర్ సో లెగ్స్ చూసుకున్నప్పుడు పారాపోడియస్ షేప్ లో అనేది అన్లిడాలు కనిపిస్తుంది కదా అలాగే ఈ పెరిపేటస్ లో కూడా ఉంటుందని చెప్పి ఐడెంటిఫై చేయడం అనేది జరిగింది సో దే ఆర్ హ్యాలో స్టంపీ అండ్ అన్జాయింట్ స్ట్రక్చర్ సో ఇది ఎలా ఉంటుంది ఆ సెగ్మెంటేషన్ ఆ స్ట్రక్చర్ అనేది పారాపోడియం లెగ్స్ యొక్క పారాపోడియం యొక్క స్ట్రక్చర్ అనేది దేర్ ఆర్ హ్యాలో అండ్ స్టంపీ అండ్ అన్జాయింటెడ్ స్ట్రక్చర్ అనమాట సో అన్జాయింటెడ్ స్ట్రక్చర్ అనేది ఫామ్ చేసుకుంటుంది ఓకే సో నెక్స్ట్ ట్రూ హెడ్ ఈజ్ ఆబ్సెంట్ సో ట్రూ హెడ్ ఈజ్ ఆబ్సెంట్ ఇన్ బోత్ అనమాట అన్లిడా అండ్ పెరిపేటస్ అండ్ హెన్స్ సెఫలైజేషన్ ఈజ్ నాట్ సీన్ సో ఇక్కడ సెఫలైజేషన్ అనేది ఈజ్ నాట్ సీన్ సెఫలైజేషన్ అంటే ఏంటి బ్రెయిన్ ఫామ్ చేయడం దానికి తగ్గ నర్వ్స్ ఫామ్ చేసుకోవడం నర్వ్ కార్డ్ ఫామ్ చేసుకోవడం సూప్రా పారెంజ్ అలా నర్వ్స్ అనేటివి ఫామ్ చేసుకోవడం ఇలా దిస్ టైప్ ఆఫ్ ది సెఫలైజేషన్ హెడ్ లో ఉన్నటువంటి బ్రెయిన్ అనేది ఫామ్ చేసుకునేది సెఫలైజేషన్ అనమాట సో ఈ సెఫలైజేషన్ అనేది ఈజ్ నాట్ సీన్ ఇక్కడ కనిపించదు నెక్స్ట్ వచ్చి ప్రెసెన్స్ ఆఫ్ పెయిర్ నెఫ్రిడియా సో ఇక్కడ ఏంటి పెయిర్ నెఫ్రిడియా ఇస్ ఆల్మోస్ట్ ఎవ్రీ సెగ్మెంట్ ఆఫ్ ది బాడీ సో ఇక్కడ ఎవ్రీ సెగ్మెంట్ లో
one pair of nephridias anedi manam chudochu. These nephridia are modified coelomoducts. Ee nephridias ni manam coelomoducts nunchi modify cheskodam anedi jarigindi anamata. So eyes are simple and have the same structure as the polychaetes. So polychaetes lo unnatvanti eyes ela unta simple structure lo unnatvanti eyes same structure polychaetes lo unnatvanti eyes ee periapterus lo unnatvanti eyes simple eyes anedi form cheskuntayi. So adhe arthropodas lo aithe entante compound eyes untayi. So muscles of the body are unstated type and unjointed structure. Muscles anedi unstated ga untayi and unjointed structure anedi form chestundi. So next to slime glands and coccoid glands corresponded to similar type of glands of chitopoda. Okay. So slime glands and coccoid glands corresponded to similar type of glands of chitopoda. So ikkada slime glands coccoid glands anedi similar ga ante peripatus lo annulidas lo same ga untayi anamata. So reproductive tracts are ciliated. Reproductive tracts are ciliated anamata. So body is worm like pointed at their end. Body anedi ela untundi worm like lo structure anedi form chestundi. The external segmentation does not correspond with the internal segmentation of the body as hirudinid. So external segmentation does not correspond into the internal segmentation. Ante bayata kanipinche segmentation internal ga unna segmentation equal ga undali. Ikkada equal ga not corresponded in hirudine jalagalo unnatla vidhanga ikkada corresponded ga ee animals lo manaku clear ga kanipinchadu anamata. Okay, but segmentation is there. Segmentation, first segmentation annulid animals lone manaku start avutundi. Okay, so this is the annulid characters. One is the homonous type of segmentation and second one is the body wall dermovascular. Dermis is the muscular layer. Cuticle is the thin and flexible. The legs of the parapodias hollow and stumpy and unjointed structures. Head is absent. Cephalization is not seen. Head absent ante cephalization anedi kanipinchadu kada, so is not seen. Present of the each segment of the paired nephridia. Eyes are simple. Muscles of the body unstated type, unjoined structure. So slime glands and coccoid glands anedi similar ga untai. Reproductive tracts are the ciliated. Body is worm like pointed at either end. The external segmentation does not correspond with the internal segmentation. So these are the annulid characters of the seen with the peripatus. So peripatus lo manaki annulid characters anedi kanipistayi anamata. So okay, so next arthropoda characters. So idi arthropoda characters em unnai peripatus lo, arthropoda lono plus peripatus lo. So before man I will explain the annulid characters. So this class deentlo arthropodan characters anedi manam ee roju chuddam. So next, besides annulid characters, onychophores have arthropodan characters also. Manton anatomist scientist included them into under the arthropoda. So Manton anatomist scientist annulid characters tho kaakunda ekku percent arthropodan characters unnay ani cheppi din teeskelli arthropoda lo unchadam anedi jarigindi. Ekkada evaru scientist Manton anatomist scientist 1970 lo. So 1970 లో దాని ఉంచడం అనేది జరిగిందన్నమాట. ఓకే, సో దీంట్లో మనం ఒకసారి అబ్జర్వ్ చేసుకుంటే ఆర్థ్రోపోడాలో ఉన్నటువంటి క్యారెక్టర్స్ ఏమున్నాయి, పెరిపెటస్ లో ఏ టైప్ ఆఫ్ క్యారెక్టర్స్ ఉన్నాయనేసి మనం ఒకసారి తెలుసుకుందాం. సో బాడీ ఈజ్ లైక్ దట్ ఆఫ్ ఎ క్యాటర్ పిల్లర్. సో బాడీ అనేది క్యాటర్ పిల్లర్ షేప్ లో ఉన్నటువంటి స్టేజ్ అనేది మనకి ఈ పెరిపెటస్ లో చూస్తుంటాం. విచ్ ఈస్ ఎ లార్వల్ స్టేజ్ ఇన్ ద డెవలప్మెంట్ ఆఫ్ ఇన్సెక్ట్స్. ఇన్సెక్ట్స్ ఎలా ఉంటుందో, ఇన్సెక్ట్స్ లో లార్వల్ స్టేజెస్ ఎలా ఉంటాయో పెరిపెటస్ లో కనిపిస్తుంది అనమాట. సో ద క్యూటికల్ లేయర్ అనేది అక్కడ అన్లీడాల థిన్ ఉంటుంది. ఇక్కడికి వచ్చే ప్రాప్తపడే క్యారెక్టర్స్ లో కైటినస్ తో రిలీజ్ చేసినటువంటి క్యూటికల్ లేయర్స్ అనేది ఫామ్ అవుతాయి. ఓకే, దట్ ఈస్ ద ఆర్థ్రోపోడన్ క్యారెక్టర్స్. మెయిన్ గా ఏంటంటే అక్కడ సెగ్మెంటేషన్ ఉంటుంది. ఇక్కడ మెయిన్ అపెండేజెస్, ద అపెండేజెస్ ఆర్ ప్రొవైడెడ్ విత్ ద క్లాస్ యాజ్ ద కీలోపోర్స్. సో అపెండేజెస్ అనేది ప్రొవైడెడ్ విత్ ద క్లాస్ యాజ్ ఏ కీలోపోర్స్. కీలోపోర్స్ అనేది ప్రజెన్స్ లో ఉంటాయి అనమాట. ఓకే, నెక్స్ట్
ప్రెసెన్స్ ఆఫ్ వన్ పేర్ ఆఫ్ యాంటినాస్. మీకు ఆల్రెడీ పెరిపేటస్ లో చెప్పినప్పుడు మీకు చెప్పాను స్ట్రక్చర్. సో ఫస్ట్ పేర్ యాంటినా, సెకండ్ పేర్ మాండిబులస్, థర్డ్ పేర్ వచ్చి ఓరల్ పాపిల్లాస్ అని చెప్పి చెప్పాను. సో ఇక్కడ కూడా పేర్స్ ఆఫ్ యాంటినాస్ విచ్ ఆర్ జాయింట్ ఇన్ ద ఏ పేర్ ఆఫ్ మాండిబుల్స్ ఆర్ ఆల్సో ప్రెసెంట్ ప్రొవైడెడ్ విత్ ద స్ట్రైక్ మజిల్స్. సో మజిల్స్ కి ఈ యాంటినాస్ వన్ పేర్ ఉంటాయి, మాండిబుల్స్ అనేది వన్ పేర్స్ అనేటివి ప్రెసెన్స్ అయి ఉంటాయి అని చెప్పి మీకు ఆల్రెడీ తెలుసు. ఓకే, నెక్స్ట్ వచ్చి లోకోమోషన్ ఇస్ నాట్ అన్లిడన్ లైక్ బట్ విత్ ద హెల్ప్ ఆఫ్ లెగ్స్ విచ్ హ్యావ్ మజిల్స్ అండ్ క్లాస్. సో ఇక్కడ అన్లిడాస్ లాగా కాకుండా లోకోమోషన్ లో మనకి అంటే మూవ్మెంట్ ఆఫ్ ది వన్ ప్లేస్ టు అందర్ ప్లేస్ గో టు అందర్ ప్లేస్ ఆఫ్ యూజ్ విడ్ హెల్ప్ ఇన్ ద లెగ్స్, లెగ్స్ యూజ్ చేసుకొని. సో లెగ్స్ కి మధ్యలో మనకి ఏముంటాయి, మజిల్స్ అండ్ క్లాస్ అనేది. క్లాస్ ఏం చేస్తే ద మూమెంట్ లో గ్రిప్ కోసం ఈ క్లాస్ ని యూజ్ చేసుకుంటాయి అనమాట. ఓకే, సో బాడీ క్యావిటీ ఇస్ హ్యూమోసెల్. అన్లీ పారిపేటస్ లో మీకు చెప్పాను బాడీ క్యావిటీస్ 3 చాంబర్స్ గా 4 చాంబర్స్ గా డివైడ్ చేస్తారు అనేసి. సో అక్కడ బాడీ క్యావిటీలో ఏం ఫీల్ అవుతుంది, హ్యూమోసెల్ అనేది ఫీల్ అవుతుంది. ఆర్థ్రోపోడాస్ లో కూడా హ్యూమోసెల్ అనేది ఫీల్ అవుతుంది. సో బాడీ ఇస్ డివైడెడ్ ఇంటూ డిఫరెంట్ సైనసెస్. సో బాడీ అనేది డివైడెడ్ ఇంటూ డిఫరెంట్ సైనసెస్. బ్లడ్ ఈజ్ ఆల్సో కలర్లెస్ యాజ్ అన్ ఆర్థ్రోపోడ్స్. ఎందుకోసం బ్లడ్ ఈజ్ కలర్లెస్? హ్యూమోసెల్ ఈజ్ ఇన్ దర్ బ్లడ్. సో బ్లడ్ లో ఉన్నటువంటి హ్యూమోసెల్ వల్ల బ్లడ్ కి అనేది కలర్నెస్ అనేది రాదు. ఓకే, వైట్ గా కనిపిస్తుంది. ఓకేనా? సో నెక్స్ట్ వచ్చి సీలోమ్ ఈజ్ లిమిటెడ్ టు నెఫ్రీడియా అండ్ గోనో డ్రగ్స్. సీలోమ్ అనేది లిమిటెడ్ టు నెఫ్రీడియా. సీలోమ్స్ లో నెఫ్రీడియాస్ ఉంటాయి, గోనో డ్రగ్స్ ఉంటాయి. పెరీ విస్ట్రల్ సీలోమ్ ఈజ్ ఆబ్సెంట్. పెరీ విస్ట్రల్ సీలోమ్ ఈజ్ ఆబ్సెంట్ లో ఉంటుంది అనమాట. ఓకే, సీలోమ్ ఈజ్ లిమిటెడ్ నెఫ్రీడియా అండ్ గోనో డ్రగ్స్ అనేది ప్రొవైడ్ చేస్తుంది. పెరీ విస్ట్రల్ సీలోమ్ ఈజ్ ద ఆబ్సెంట్. నెక్స్ట్ జాస్ ఆర్ మోడిఫైడ్ అపెండెక్స్. ఆల్రెడీ యు నో మాండిబులస్ అనేది జాస్ లైక్ దట్. సో దే టీరింగ్ ద ఫుడ్. ఓకే, జాస్ ఆర్ మోడిఫైడ్ ద అపెండేజెస్. నెక్స్ట్ సర్క్యులర్ సిస్టమ్ ఇన్క్లూడ్స్ డార్సల్ ట్యూబులర్ హార్ట్ ఎన్క్లోజ్ ఇన్ పెరికార్డియల్ సైనస్. సో ఆల్రెడీ పెరిపేటస్ స్ట్రక్చర్ చూసుకున్నప్పుడు అక్కడ ట్యూబులర్ స్ట్రక్చర్, డైజెస్టివ్ సిస్టమ్ ఎంత లెంత్ ఉంటుందో అంత లెంత్ లో మనకేముంటుంది ట్యూబులర్ స్ట్రక్చర్ హార్ట్ అనేది ఎన్క్లోజ్ అవుతుంది. సో ఇక్కడ కూడా సేమ్ ఆర్థ్రోపోడాలో ఉన్నటువంటి ట్యూబులర్ హార్ట్ అనేది మనం ఇక్కడ చూసాం పెరిపేటస్ లో. హార్ట్ కమ్యూనికేట్స్ విత్ పెనికార్డియల్ సైనసెస్ త్రో పేడ్ అస్టియా ప్రెసెంట్ ఇన్ ఈచ్ సెగ్మెంట్. హార్ట్ అనేది పెనికార్డియల్ సైనసెస్ త్రూ పేడ్ అస్టియా ప్రెసెంట్ ఇన్ ఈచ్ సెగ్మెంట్. ఈ సెగ్మెంట్ లో అస్టియాస్ అనేది ఓపెన్ అయినటువంటి సెగ్మెంటేషన్స్ లో మనకి క్లియర్ గా కనిపిస్తుంది. ఇట్ ఈస్ ద వన్ టైప్ ఆఫ్ ఆర్థ్రోపోడియల్ క్యారెక్టర్. సో నెక్స్ట్ రెస్పిరేషన్ ఇస్ ద ట్రాకియల్ ట్యూబ్స్ యాజ్ ఇన్ ఇన్సెక్ట్స్. సో ఇన్సెక్ట్స్ లో రెస్పిరేషన్ అనేది ట్రాకియల్ ట్యూబ్ ద్వారా జరుగుతుంది. నెక్స్ట్ ప్రెసెన్స్ ఆఫ్ ది సాల్వరీ గ్లాన్స్. సాల్వరీ గ్లాన్స్ ఇస్ ప్రెసెంట్ ఇన్ ద మౌత్ పార్ట్. ఓకే, దట్ ఈస్ ద యాంటినాస్. యాంటినాస్ పార్ట్ లో మనకి సాల్వరీ గ్లాన్స్ అనేది ఉంటాయి. సో విచ్ ఆర్ నథింగ్ బట్ మోడిఫైడ్ నెఫ్రియా. ఇక్కడ మోడిఫైడ్ నెఫ్రీడియాస్ అనేది కనిపించవు. ఓకే, ఫోక్సర్ గ్లాన్స్ ఆర్ ప్రెసెంట్ ఇన్ ఒనైకోఫోర్స్ యాజ్ ద ఆర్థ్రోపోడ్స్. ఆర్థ్రోపోడస్ లో ఉన్నటువంటి ఒనైకోఫోర్ లో ఉన్నటువంటి ఫోక్సర్ గ్లాన్స్ అనేది మనం పెరిపేటస్ లో చూడొచ్చు. సో బ్రెయిన్ ఈజ్ ఎ టిపికల్ ఆర్థ్రోపోడల్ టైప్. బ్రెయిన్ అనేది టిపికల్ గా ఉన్నటువంటి ఆర్థ్రోపోడల్ టైప్ లో కనిపిస్తుంది. సో డెవలప్మెంట్ ఈజ్ సిమిలర్ టు దట్ ఆఫ్ ఆర్థ్రోపోడ్స్. సో డెవలప్మెంట్ అనేది ఈజ్ సిమిలర్ టు దట్ ఆఫ్ ఆర్థ్రోపోడ్స్. డెవలప్మెంట్ ఆర్థ్రోపోడస్ లో ఉన్నటువంటి డెవలప్మెంట్ లాగా ఈ యొక్క పెరిపేటస్ లో మనకి క్లియర్ గా కనిపిస్తుంది అనమాట. ఓకే, సో ఒకసారి మళ్ళీ రివైజ్ చేసుకుంటే ఆర్థ్రోపోడన్ క్యారెక్టర్స్ లో బాడీ ఈజ్ లైక్ దట్ క్యాటర్పిల్లర్, ద క్యూటికల్ ఈజ్ కైటినస్ తో తయారైంటుంది, అపెండేజెస్ అనేది కిలోపోడాలో క్లాస్ ఉంటాయి. నెక్స్ట్ ప్రెసెన్స్ ఆఫ్ వన్ పేర్ ఆఫ్ యాంటినాస్, వన్ పేర్ ఆఫ్ మాండిబులస్ అండ్ లోకోమోషన్ అనేది లైక్ దట్ లెగ్స్ యూజ్డ్ విత్ ద మజిల్స్. ఓకే, బాడీ క్యావిటీ ఇస్ ఫిల్డ్ విత్ ద హిమోసిల్. సో బ్లడ్ ఈస్ కలర్లెస్. సో సీలోమ్ ఈజ్ లిమిటెడ్ టు నెఫ్రీడియా. పెరివిసరల్ సీలోమ్ ఈస్ ఆబ్సెంట్ అండ్ లిమిటెడ్ గోనోడక్స్. సో జాస్ ఆర్ మోడిఫైడ్ అపెండిజెస్ అండ్ ట్యూబులర్ హార్ట్ ఎన్క్లోజ్డ్ విత్ ద పెరికార్డియల్ సైనసెస్ అండ్ ఈచ్ సెగ్మెంట్ ఆస్టియాస్ ఈజ్ ఓపెన్ ఇన్ ద ఈచ్ సెగ్మెంట్స్ అండ్ రెస్పిరేషన్ ఈజ్ బై ద ట్రాకియల్ ట్యూబ్స్ అండ్ ప్రెసెన్స్ ఆఫ్ ది సాల్వరీ గ్లాన్స్ ఇన్ యాంటినాస్,
modified the nephridia. Cox glands are present in the onychophores. Brain is typical arthropodan type. Development is similar to the arthropods. So arthropods like characters maximum more than the annelidas. Annelidas the one choose kunte arthropods lo some characters is more than the peripatus. Okay. Folks, once again you will see difference with the arthropods. Ante peripatus lo undi arthropods lo lane characters. ఆర్థ్రోపోడా లో ఉండి పెరిపాటస్ లో ఉన్న లేని క్యారెక్టర్స్ ఏంటి అనేసి ఒకసారి మనము చూసుకుందాం. ఓకే, సో ట్రాకియా ఆర్ నాట్ అరేంజ్డ్ లైక్ ద ఆర్థ్రోపోడ్స్. ఆర్థ్రోపోడస్ లో ఉన్నట్ల విధంగా ట్రాకియా అనేది ఇక్కడ మనకి కనిపించింది అనమాట. సో ఈ ఒనైకోఫోర్స్ ఈచ్ సెగ్మెంట్ హ్యాస్ సీన్ పర్మనెంట్లీ ఓపెన్ స్పిరాకిల్స్. సో ఒనైకోఫోర్ లో ఈచ్ సెగ్మెంట్ హ్యాస్ సీన్ పర్మనెంట్లీ ఓపెన్ స్పిరాకిల్స్. సో పర్మనెంట్ గా సెగ్మెంట్స్ లో ఓపెన్ స్పిరాకిల్స్ ద్వారా ఇక్కడ ఒనైకోఫోర్ లో మనకి కనిపిస్తుంది అనమాట. ఓకే, నెక్స్ట్ ఫార్మేషన్ ఆఫ్ స్కిన్ ఈజ్ నాట్ లైక్ దట్ ఆర్థ్రోపోడ్స్. ఫార్మేషన్ ఆఫ్ ది స్కిన్ స్కిన్ డర్మిస్ కానీ ఎపిడర్మిస్ కానీ లైక్ దట్ ఆఫ్ స్కిన్ యొక్క ఫార్మేషన్ అనేది ఆర్థ్రోపోడస్ లాగా ఉన్నటువంటి స్కిన్ పెరిపెడస్ లో మనం చూడలేమన్నమాట. నెక్స్ట్ వచ్చి ద టూ వెంట్రల్ నర్వ్ కాన్స్ ఆర్ వైడ్లీ సెపరేటెడ్ ఫ్రమ్ ఈచ్ అదర్ అండ్ ఆల్సో కనెక్టెడ్ విత్ ఈచ్ అదర్ బై ట్రాన్స్మిషన్ ట్రాన్స్ఫర్స్ కమిషన్ అండ్ లైక్ ఆర్థ్రోపోడ్స్. ఇక్కడ వెంట్రల్ కార్డ్స్ వైడ్లీ సెపరేటెడ్ ఫ్రమ్ ఈచ్ అండ్ ఆల్సో కనెక్టెడ్ విత్ ది ట్రాన్స్ఫర్ కమిషన్. సో దీస్ ఆఫ్ టైప్ ఆఫ్ సిస్టమ్ ఇస్ ద డిఫరెన్షియల్ ఇన్ ద ఆర్థ్రోపోడ్స్ అండ్ పెరిపేట్స్. సో స్ట్రక్చర్ ఆఫ్ ఐ ఈస్ లెస్ కాంప్లికేటెడ్ ఐస్ యొక్క స్ట్రక్చర్ అనేది వెరీ లెస్ కాంప్లికేటెడ్ గా ఉంటుంది బట్ ఆర్థ్రోపోడ్స్ లో వెరీ డిఫికల్ట్ గా కనిపిస్తుంది. ఓకేనా, సో దీస్ ఆర్ ది డిఫరెన్స్ ఆఫ్ ది ఆర్థ్రోపోడ్స్. వన్ ఈస్ ద ట్రాకియల్ సిస్టమ్ అండ్ సెకండ్ వన్ ఈస్ ద సెగ్మెంటేషన్ సిస్టమ్ అండ్ థర్డ్ వన్ ఈస్ ద స్కిన్ ఆఫ్ ఫార్మేషన్ అండ్ ఫోర్త్ నెక్స్ట్ వచ్చి వెంట్రల్ నర్వ్ కార్డ్స్ యొక్క కనెక్టెడ్ మ్యాచ్ ట్రాన్స్వర్స్ కమిషన్స్. నెక్స్ట్ స్ట్రక్చర్ ఆఫ్ ఐస్ ఈస్ లెస్ కాంప్లికేటెడ్ దిస్ ద డిఫరెన్స్ విత్ ద ఆర్థ్రోపోడ్స్ అండ్ పెరిపాటస్. ఓకే, వన్స్ అగైన్ ఒక్కసారి, సో ఆల్రెడీ సమ్ సైంటిస్ట్ అన్లిడా క్యారెక్టర్స్ ఉన్నాయని చెప్పాను, సమ్ సైంటిస్ట్ ఆర్థ్రోపోడా క్యారెక్టర్స్. సో ఫస్ట్ యూ విల్ సీ ద దిస్ టైప్ ఆఫ్ అనిమల్ ఇస్ మొలస్క్. వెరీ సాఫ్ట్ ఇన్ నేచర్ ఇన్ ద బాడీ అని చెప్పి స్నెయిల్ ఎలా ఉంటుందో అంత షేప్ మెత్తగా ఉన్నటువంటి స్ట్రక్చర్ ఉందని చెప్పి దీన్ని తీసుకెళ్ళి ఫస్ట్ ఏం చేశారంటే మొలస్కన్స్ లో పెట్టడం జరిగింది. సో అక్కడ మొలస్కన్స్ లో ఉన్నటువంటి బాడీ నేచర్ ఏముంది అనేసి ఒకసారి మనం రివైజ్ చూసుకుందాం. సో బాడీ ఇస్ లైక్ దట్ ఆఫ్ స్నెయిల్. స్నెయిల్ ఎలా ఉంటుందో బాడీ అనేది పెరిపెటస్ యొక్క బాడీ అనేది వెరీ సాఫ్ట్ ఇన్ నేచర్ లో మనకి లైక్ దట్ ఆఫ్ స్నెయిల్. ఓకే, లాడర్ లైక్ నర్వస్ సిస్టమ్ రిజెంబుల్స్ దట్ ఆఫ్ ది కైటాన్ అండ్ లోయర్ ప్రోసో బ్రాంకియట. లాడర్ లైక్ అంటే లాడర్ లాగా ఉన్నటువంటి నర్వస్ సిస్టమ్ రిజెంబుల్స్ ఆఫ్ ది కైటాన్. కైటాన్ లో ఉన్నటువంటి నర్వస్ సిస్టమ్ ఎలా ఉంటుందో అలా కనిపించింది. అలాగే లోయర్ ప్రోసో బ్రాంకియట. సో లోయర్ ప్రోసో బ్రాంకియట అనేది మొలస్కన్స్ లో పెరిపెడస్ లో కనిపించింది. బికాస్ ఆఫ్ దీస్ రిజెంబుల్స్ ఆఫ్ ఒనైకోఫోర్స్ వర్ ఇన్క్లూడెడ్ ఇన్ టు మొలస్కన్స్ ఇన్ ద అర్లీ డేస్. ఈ ఒనైకోఫోర్ ని తీసుకెళ్లి అర్లీ డేస్ లో మొలస్కాలో పెట్టడం జరిగింది. ఓన్లీ సీ విత్ ద టూ ఆర్ త్రీ క్యారెక్టర్స్ ఓన్లీ ఐడెంటిఫై. వన్ ఇస్ ద బాడీ ఈస్ లైక్ దట్ ఆఫ్ ఎ స్నైల్ అండ్ లాడర్ ఆఫ్ నర్వస్ సిస్టమ్ అండ్ లోయర్ ప్రోసో బ్యాంకర్. దీస్ క్యారెక్టర్స్ ఇస్ వెరీ లెస్ ఇన్ ద సిమిలారిటీ ఆఫ్ ది మొలస్కన్స్ అండ్ పెరిపెటస్. ఓకేనా, సో మోర్ క్యారెక్టర్స్ ఇస్ సిమిలర్ ఇన్ ద అన్లిడాస్ అండ్ ఆర్థ్రోపోడస్. దట్స్ వై యూ విల్ కనెక్టింగ్ లింక్ ఆఫ్ ది ఆర్థ్రోపోడ్స్ అండ్ అన్లిడాస్ అండ్ మన్స్ అండ్ మన్స్. ఓకే, సో దట్ ఈస్ ద రిలేషన్ ఆఫ్ ది మొలస్కన్స్. ఓకే, సో ఇంకా పెరిపెటస్ లో అంటే ఏంటి, అన్లిడా క్యారెక్టర్స్ మనం చూసాము, ఆర్థ్రోపోడా క్యారెక్టర్స్ చూసాము, మొలస్కన్స్ క్యారెక్టర్స్ మనం చూసాము. సో ఇంకా స్పెషల్గా పెరిపెటస్ లోనే ఏం క్యారెక్టర్స్ ఉన్నాయి అని చెప్పి ఒకసారి మనం చూద్దాం. సో బాడీ ఈస్ థ్రోన్ ఇన్ టు రింకిల్స్ బట్ నాట్ ఎక్స్ట్రీమ్లీ సెగ్మెంటెడ్. సో బాడీ అనేది రింకిల్ గా ఉండి బట్ నాట్ ఎక్స్ట్రీమ్లీ సెగ్మెంటేషన్. సో అన్లిడాలో ఉన్నలాగా సెగ్మెంటేషన్ అనేది ఇక్కడ ఎక్స్టర్నల్ గా మనకి కనిపించదు. సమ్ కన్సిడర్ దీస్ ద రింకిల్స్ ఆస్ యాన్యువల్. ఆ రింకిల్స్ మనం ఏమంటున్నాం అంటే యాన్యువల్స్ అని చెప్పి చెప్తున్నాం. సో త్రో సెఫలైజేషన్ ఈస్ నాట్ క్లియర్.
So stabilization anedi is not clear, but head is part in the peripatus. Head part lo manaki antennas untai, mandibles untai, oral papillas. These three parts anedi head lo manaku kanipistayi. But cephalization is not seen, is not clear in the head. Head lo kanipinchadu anamata. Okay. So our anterior part can be differentiated, and so cephalization is in midway between annelids and arthropods. Annelids lono arthropods lono cephalization ki differentiated ani chala untundannamata. Okay, but our cephalization is not clear in the peripatus. Okay. Next, movement of jaws is in anterior posterior direction, which not seen in the other group. So jaws anedi anterior side nunchi posterior side ki directional movement, jaws yaka tearing of the food. So it's not seen in the other group. Other group tho chusukunte idi ikkada clear ga kanipinchaledu. Ante arthropodallonu annelidana kanipinchinaga ikkada movement of the jaws yaka clearance anedi sariga ledu. So the skin of onychophores is velvety and is provided with a number of tubercles. So deeni yaka skin paina velvety shape velvety ga untundi and is provided with a number of tubercles. Tubercles anedi form chestundi. Okay. Next, so through tracheal respiration is present the spiracles are irregularly distributed on the body surface. So ikkada enti tracheal respiration ante each and every segment ki oka tracheal respiration spiracles anedi form chestundi. But ikkada entante ikkada peripatus lo are irregularly distributed on the body surface. Irregularly distributed on the body surface. Okay. The two ventral nerve cords are widely separated with the ganglia. So two ventral nerve cords are widely separated without ganglia. So ganglia lo manaki nerve cords anedi widely separated ga kanipistundi. So they are connected with the transverse commissure and resemble that of the platyhelminthes. The connected of the nerve cords yokka commissures anedi resembles of the platyhelminthes. So platyhelminthes lo unna vidhanga ikkada manaku kanipistundi. So the eyes are not as complicated as that of arthropods. Arthropod laga unnatundi compound eyes aithe ikkada manaki kanipinchadu. Okay. Next, so generally is made in male reproductive system, the test is open into vas afferentia and vas deferentia, which enlarge at these base to form seminal vesicle. So male reproductive system okkari female peripatus lo manam chusukunnappudu, so reproductive system yokka main organs enti testis. So testis is open into vas afferentia and vas deferentia, which enlarge the base of the form of seminal vesicle. Seminal vesicle nunchi enlarge with the vas afferentia and vas deferentia. But in onychophores, the test is onychophore lo chusukunte the test is open into vas afferentia, they open into seminal vesicle. So ikkada em untundi, testis is open into vas afferentia, they open into seminal vesicle. Vas afferentia anedi they open into seminal vesicle, which leads to vas differentia, which is a unique feature. ఈ యొక్క వాస్ డిఫరెన్షియా అనేది యునిక్యూ ఫీచర్ లో మనకు ఒనైకోఫోర్ లో కనిపిస్తుంది. రిమైనింగ్ అనిమల్స్ లో చూసుకుంటే ఏంటి, టెస్టిస్ ఓపెన్ ఇంటూ వాస్ డిఫరెన్షియా అండ్ వాస్ డిఫరెన్షియా, విచ్ ఎన్లార్జ్ ద బేస్ ఆఫ్ ది బేస్ టు ఫార్మ్ ఇన్ ద సెమినల్ వెసికల్. ఓకే, సో మోస్ట్ ఆఫ్ దెమ్ ఆర్ వివిపారస్. సో మోస్ట్ ఆఫ్ ది అనిమల్స్ అనేది వివిపారస్ లో ఉంటుంది అన్నమాట. ఓకే ఓకే. So these are special characters of the peripatus. One is the body is thrown wrinkled of the externally, is not segmented. So cephalization is not clear. Movement of the jaws is not seen. And skin is velvety and tubercles. So tracheal respiration is spiracles, irregularly distributed by the body surface. The two nerve cords connected with the transverse commissure resembles that of a platyhelminthes. The eyes are not as complicated as that of arthropods. So generally male reproductive system test is open into the vas deferentia and vas deferentia, which enlarge that base up to form seminal vesicle. But onychophores, the test is open into vas afferentia,
they have opened into the seminal vesicle, which leads to vas deferentiation, is a unique feature. So most of them are VV Paris animals. Okay, VV Paris animals are most of them lo manaku anustundi. Once again, okasari manam ala amphinidis chusukunnappudu peripatus lo peripatus has an important position in animal kingdom. So animal kingdom lo important position lo ee peripatus animal adi kanipistundi. So the onychophore have both annelidian and arthropodan characters. So onychophore lo manaki have both annelidian characters and arthropodan characters anedi kanipistayi, and also some unique characters. So and also some unique characters ante enti, annelidallonu peripatus lo alage arthropodallonu రెండింటిలోనూ మనకి కనిపిస్తుంది. ఏంటి క్యారెక్టర్స్? యూనిక్ క్యారెక్టర్స్. ఓకే, సో దే క్యాన్ నైదర్ బి ఇన్క్లూడెడ్ ఇన్ అన్లిడా నార్ ఇన్ ఆర్థోపోడా. సో ఇది దే క్యాన్ నైదర్ బి ఇన్క్లూడెడ్ ఇన్ అన్లిడా నార్ ఇన్ ఆర్థోపోడా. అన్లిడాలోను ఆర్థోపోడాలోను పెట్టకుండా. సో పెరిపాటస్ ఇస్ అన్ ఓల్డెస్ట్ టెరెస్ట్రియల్ గ్రూప్. పెరిపాటస్ అనేది ఒక ఓల్డెస్ట్ టెరెస్ట్రియల్ గ్రూప్ అనమాట. సో విచ్ మైట్ హ్యావ్ ఆరిజినేటెడ్ ఫ్రమ్ ఎ మెరైన్ అన్సిస్టర్. సో దీస్ ఆర్ ఆరిజినేటెడ్ ఫ్రమ్ ఎ మెరైన్ అన్సిస్టర్. సో ఆరిజినేట్ ఎక్కడ నుంచి స్టార్ట్ అయింది? మెరైన్ అన్సిస్టర్ నుంచి స్టార్ట్ అయింది. ఇట్ హ్యాస్ అటెండెడ్ మెనీ క్యారెక్టర్స్ ఫర్ టెరెస్ట్రియల్ లైఫ్ లైక్ ఇంటర్నల్ ఫర్టిలైజేషన్. సో ఇది మెనీ క్యారెక్టర్స్ ఆఫ్ ది టెరెస్ట్రియల్ లైఫ్. సో భూమి మీద నివసించడానికి అనుగుణంగా ఉన్నటువంటి స్ట్రక్చర్ అనేది లైక్ ఇంటర్నల్ ఫర్టిలైజేషన్, లెస్ పర్మియబుల్ స్కిన్. ఇక్కడ ఏమేమి ఉంటాయి క్యారెక్టర్స్ అంటే, టెరెస్ట్రియల్ లైఫ్ లీడ్ చేయాలి అంటే ఇంటర్నల్ ఫర్టిలైజేషన్ ఉంటుంది, లెస్ పర్మియబుల్ స్కిన్ అండ్ సెమీ సాలిడ్ ఎక్స్క్రిటరీ ప్రోడక్ట్ వివి ప్యారిటీ. దీస్ టైప్ ఆఫ్ క్యారెక్టర్స్ ఇన్ ద టెరెస్ట్రియల్ లైఫ్ క్యారెక్టర్స్. So, but the presence of spiracles and tracheal respiration is a primitive characters. These spiracles and tracheal respiration is a primitive characters anti lead chestundi. Okay, the presence of hemocele and beginning of hemocephalization shows arthropodan link of the animal. So the presence of hemocele and beginning of the cephalization shows arthropodal link of the animal. So some others says the onychophores are connecting link or living link in the between two groups, as they have annelidian character also. So at the same time arthropodan characters. Okay, so another view is that in ancient times along with annelids and the arthropods. Okay, ancient times along with the annelids and the arthropods, onychophores are also ఆక్యుపైడ్ డిఫరెంట్ ల్యాండ్ మాసెస్. సో ఇది డిఫరెంట్ ల్యాండ్ మాసెస్ లో ఆక్యుపై చేస్తుంది, అంటే సమ్ ఏరియాస్ లో మాత్రమే ఈ ఒనెకోఫోర్ అనిమల్స్ అనేది ఆక్యుపై చేస్తున్నాయి. సో ద కామన్ ఫీచర్ ఆఫ్ ఒనెకోఫోర్స్ విత్ లీ అన్లీడిస్ అండ్ ఆర్థోపోర్స్ డు నాట్ హ్యావ్ ఎనీ పాలి పైలోజెనెటిక్ ఇంపార్టెన్స్. ఓకే, ద కామన్ ఫీచర్స్ ఆఫ్ ఒనెకోఫోర్స్ అండ్ అన్లీడిస్ అండ్ ఆర్థోపోడస్ డు నాట్ హ్యావ్ ఎనీ పైలోజెనెటిక్ importance. Hence onychophora has been giving a separate phylum such status along with annelids and arthropods. Okay, in main entante peripatus animal anedi primitive characters laga undi, onychophores dantlo manaku phylogenetic genetics importance anedi untundi, alage hemocele anedi kanipistundi, అలాగే మనకేంటి కనెక్టివ్ లింక్ అంటే కనెక్టివ్ లింక్ ఆఫ్ ది ఆర్థ్రోపోడ్స్ అండ్ అన్లీడ్స్ అనేది కలిగి ఉంటుంది. సో అలాగే ఇందులో టెరెస్ట్రియల్ లైఫ్ కి లైక్ దట్ ఇంటర్నల్ ఫర్టిలైజేషన్, లెస్ పర్మియబుల్ స్కిన్, సెమీ సాలిడ్ ఎక్స్క్రిటరీ ప్రోడక్ట్, ఇవి ప్యారిటీ, ఇస్ ప్రెసెన్స్ ఆఫ్ ది ట్రాకియల్ రెస్పిరేషన్ ఇస్ ద ప్రిమిటివ్ క్యారెక్టర్స్ అండ్ పైలోజెనెటిక్ ఇంపార్టెన్స్ అనేది ఫామ్ చేసుకుంటుంది. సో కనెక్టివ్ లింక్ ఆఫ్ ది ఒనెకోఫోర్ ఇస్ ద అన్లిడాస్ అండ్ ఆర్థోపోడ్స్. వెరీ వెరీ ఇంపార్టెంట్ ఆఫ్ ది దిస్ క్వశ్చన్ ఇస్ ద పెరిపాటస్ అఫినిటీస్ అనమాట. ఓకే, సో ఒక్కోసారి మళ్ళా చూస్తే డిస్ట్రిబ్యూషన్. సో పెరిపాటస్ ఇన్పించట్లేదా? అయిపోతుంది. Distribution. So peripatus is one of the best examples of discontinuous distribution.
సో పెరిపైటస్ ఇస్ వన్ ఆఫ్ ది బెస్ట్ ఎగ్జాంపుల్స్ ఆఫ్ ది డిస్కంటిన్యూస్ డిస్ట్రిబ్యూషన్ అన్నమాట. సో డిస్కంటిన్యూషన్ డిస్ట్రిబ్యూషన్ దే ఆర్ ప్రెసెంట్ ఇన్ డిఫరెంట్ పార్ట్స్ ఆఫ్ ది వరల్డ్ విచ్ ఆర్ వైడ్లీ సెపరేటెడ్ ఫ్రమ్ వన్ అనదర్. సో దే ఆర్ ప్రెసెంట్ ఇన్ డిఫరెంట్ పార్ట్స్ ఆఫ్ ది వరల్డ్ విచ్ ఆర్ వైడ్లీ సెపరేటెడ్ ఫ్రమ్ అనదర్. సో డిస్ట్రిబ్యూషన్ లో చూసుకుంటే పెరిపైటస్ ఇస్ ద వన్ ఆఫ్ ది బెస్ట్ ఎగ్జాంపుల్ ఆఫ్ ది డిస్కంటిన్యూషన్ డిస్ట్రిబ్యూషన్. అంటే థ్రూఅవుట్ ద వరల్డ్ సో వైడ్లీ సెపరేటెడ్ ఫ్రమ్ వన్ అనదర్. సో ఇది థ్రూఅవుట్ వరల్డ్ లో వైడ్లీగా సెపరేటెడ్ ఫ్రమ్ ది వన్ అనదర్. సో దట్ ఇస్ దిస్ డిస్ట్రిబ్యూషన్ ఆఫ్ పెరిపైటస్ ప్రూవ్స్ ద థియరీ దట్ ఆల్ ద ల్యాండ్ మాసెస్ ఇన్ ద సదరన్ హెమిస్ఫియర్. సో డిస్ట్రిబ్యూషన్ లో పెరిపైటస్ ప్రూవ్ చేసుకున్న థియరీస్ ఏంటంటే దట్ ఆర్ ఆల్ ద ల్యాండ్ మాసెస్ ఇన్ ద సదరన్ హెమిస్ఫియర్ వర్ వన్స్ కనెక్టెడ్ విత్ ద వన్ అనదర్. దిస్ క్యాన్ బి సైన్ బికాస్ ద సాఫ్ట్ బాడీ ఇండివిజువల్ క్యాన్ నాట్ స్ప్రెడ్ ఇట్ ఆల్ దీస్ ప్లేసెస్ ఆఫ్ దేర్ ఓన్ స్ట్రెంత్. సో ఓన్ గా ఉన్నటువంటి సదరన్ హెమిస్ఫియర్స్ లో డిఫరెంట్ గా వరల్డ్ వైడ్ గా సెపరేట్ చేయడం అనేది జరిగింది. సో దీన్ని బేస్ చేసుకొని మనకి డిఫరెంట్ అనిమల్స్ ఎక్కడెక్కడ ఉన్నాయనిసేసి ఒకసారి మనం చూద్దాం. సో పెరిపైటస్ ఇన్ ద అమెరికా అండ్ ఆఫ్రికా. సో ఎక్కువ పెరిపైటస్ ఇస్ ఇండియా అండ్ మలయా. పెరిపైటస్ అనేది ఆస్ట్రేలియాలో ఉంటుంది. ఊ పెరిపైటస్ వచ్చి ఆస్ట్రేలియాలో ఉంటుంది. పారా పెరిపైటస్ అనేది బ్రిటన్ లో ఉంటుంది. టిప్లో పెరిపైటస్ వచ్చి ఈస్టర్న్ హిమాలయస్ లో మనకి డిస్ట్రిబ్యూషన్ లో కనిపిస్తుంది. సో దిస్ ద డిస్ట్రిబ్యూషన్ ఆఫ్ ది పెరిపైటస్. ఓకే ఓకే. సో ఓవరాల్ గా మనం చూసుకుంటే ఎక్స్టర్నల్ ఎక్స్ట్రాడే క్లాస్ లో మనం ఏమి పెరిపైటస్ యొక్క స్ట్రక్చర్ ఆఫ్ ది పెరిపైటస్, టుడే క్లాస్ వచ్చి పెరిపైటస్ అఫినిటీస్ 1:4 యొక్క స్పెషల్ క్యారెక్టర్స్, అన్లిడ యొక్క క్యారెక్టర్స్, అలాగే ఆర్థోపోడన్స్ యొక్క క్యారెక్టర్స్ అండ్ స్పెషల్ క్యారెక్టర్స్, మొలస్కన్స్ యొక్క లిటిల్ బిట్ క్యారెక్టర్స్ అండ్ అఫినిటీస్ ఇన్ ద స్పెషల్ గా ఇన్ క్యారెక్టర్స్ ఇన్ ద పెరిపైటస్. సో డిస్ట్రిబ్యూషన్ ఆఫ్ ది అఫినిటీ సారీ డిస్ట్రిబ్యూషన్ ఆఫ్ ది పెరిపైటస్. సో పెరిపైటస్ యొక్క డిస్ట్రిబ్యూషన్ లో వరల్డ్ వైడ్ ఎలా సెపరేట్ అని చెప్పేది దిస్ ద డిస్ట్రిబ్యూషన్ ఆఫ్ ది పెరిపైటస్. దిస్ ద వెరీ వెరీ ఇంపార్టెంట్ క్వశ్చన్ ఇన్ ద సో ఓకే యువర్ ఎగ్జామ్. ఓకే ఓకే థ్యాంక్ యూ. 1 మినిట్. థ్యాంక్ యూ.